మూడవ స్కందం 20వ అధ్యాయం 5వ శ్లోకం. తయో సంవదతో సూత ప్రవృత్తా అమలః అమలాః అమలాః కథాః ఆపోగాద్గా ఇవాగ్ని హరే పదాంబుజాశ్రయాః. Translation: Shonaka inquired about the conversation between Vidura and Maitreya. There must have been many narrations of the spotless pastimes of the Lord. The hearing of such narrations is exactly like bathing in the water of Ganges, for it can free one from all sinful reactions. So, ఎప్పుడైతే ఈ అసురుని యొక్క వధం జరిగిపోయిందో, ఇప్పుడు అడుగుతున్న ప్రశ్నలు ఏంటి అని అంటే, దాని తర్వాత సరే భగవంతుడు ఆది వరాహ రూపంలో వచ్చారు, సంహరించారు, ఇదంత దాకా బాగుంది. ఈ లీల ఎవరైతే వింటారో స్మరిస్తారో వారికి మరో జన్మ అంటూ ఉండదు అని అంటున్నారు. అయిపోయినాక నెక్స్ట్ ఏం చేశారు? స్వయంభూమను తను చేయవలసిన విధియుక్త ధర్మము ఏంటి, అతను ఏం చేశారు? అది కేవలం అదేంటనంటే అదొక కర్మ. అది సో గొప్ప కర్మలు అవంతా కూడా భౌతికమైన వారికి ఏంటి అని అంటే, ఇటువంటి గొప్ప కర్మలు అవంతా కూడా వారికి తెలుసుకోవాలనే ఆసక్తి ఉంటుంది. లైక్ ఫర్ ఎగ్జాంపుల్, మనకి భక్తులకి నచ్చేది, ఆహ్లాదాన్ని ఇచ్చేది శ్రీమద్ భాగవతం. కానీ భౌతిక లోకంలో నుండే వారికి ఆహ్లాదం ఇచ్చేది భగవద్గీత లేక భాగవతం కాదు, వారికి మహాభారతం అంటే ఇష్టం. అందుకోసం చూడండి, మహాభారతం సీరియల్ వచ్చిందని అంటే ఎటువంటి వారైనా సరే కూడా వారు టీవీ కతుక్కొని దాన్ని చూస్తూ ఉంటారు. కానీ అదే భగవద్గీత క్లాస్ అన్నారని అంటే సర్వసాధారణంగా అంతగా ఇష్టపడరు. భాగవతం అన్నారంటే అసలు రాను కూడా రాదు. భాగవతం అనేది కేవలం భక్తులకు ఆహ్లాదం ఇచ్చేది. కానీ భౌతిక లోకంలో ఉండే వారందరికీ కూడా వారికి ఏంటంటే టర్న్స్, ట్విస్ట్స్, యుద్ధాలు, రణనీతి, కూటనీతి, అటువంటి వారికి ఏంటి అని అంటే వారికి ఆహ్లాదాన్ని ఆ రకంగా వారికి వస్తుంది. కాబట్టి వేదవ్యాసుల వారు చాలా తెలివైన వారు, సాక్షాత్ నారాయణ రూపం. కాబట్టి అతను ఏం చేశారు అని అంటే, లోకుల కోసమని కాస్తైనా సరే కూడా భగవంతుడి గురించి తెలియాలి అనే ఉద్దేశంతో మహాభారతం అనేది కూడా గ్రంథాన్ని రాశారు, అందరికీ తెలిసేలాగా చేశారు. సో ఆ మహాభారతం అనేది అందరికీ తెలిసింది. దానివల్ల భగవంతుడి గురించి కొద్దిగా దాంట్లో ఉంటుంది, కొద్ది భాగం మహాభారతంలో కొద్ది భాగం భగవంతుడి గురించి ఉంటుంది, చాలా తక్కువ. కానీ భగవద్గీత అంటే భగవంతుని యొక్క వాణి, అతను ఇచ్చిన మనకి ఉపదేశం. సో గీతోపదేశం అని అంటారు. అందుకోసమని భగవంతుణ్ణి మనకి ఈ కలియుగం రాబోతుందని తెలిసి భగవంతుడు ఈ ఉపదేశం మనకి ఇచ్చారు. అందుకోసం కృష్ణం వందే జగద్గురుం అంటారు. ఎందుకంటే భగవంతుడికి తెలిసేదానికి ఎవరికి కూడా అవకాశం లేదు. అహం ఆదిర్హి దేవానాం మహర్షీనాం చ సర్వతః అని అన్నారు. అతని గురించి ఎవరికి తెలుస్తుంది? అతనే ఆదిదేవుడు. కాబట్టి అతనే వచ్చి సాక్షాత్కరించి చెప్పారు ఇది అతను ఎవరు అనేది. కాబట్టి ఆది గురువు అతను. సో మనకి ఈ రకంగా ఏం చేశారు అని అంటే, భక్తులకి ఈ రకంగా ఒక వాణి ఇచ్చారు, ఒక ఇన్స్ట్రక్షన్ ఇచ్చారు. కాకపోతే ఇంకా కూడా కృష్ణ ప్రేమ అనేది వస్తే గానీ భగవద్గీత అనేది వారికి ఎవరికి కూడా మెదడులోకి రాదు, ఎస్పెషల్లీ భక్తులకి. కాబట్టి భక్తులకి ఆహ్లాదం ఇచ్చేది ఏదైనా పుస్తకం అంటూ ఉన్నది అని అంటే అది శ్రీమద్ భాగవతం. శ్రీమద్ భాగవతం అంటే సాక్షాత్ కృష్ణుడు. సో మనసుని ఉల్లాసం ఇస్తుంది, ఆనందాన్ని ఇస్తుంది. అది వింటున్నంత, శ్రవణం చేస్తున్నంతసేపు, పఠనం చేస్తున్నంతసేపు, కీర్తనం చేస్తున్నంతసేపు, వాణిజ్యం ఇతరికి మనం చెప్తున్నంత దాకా, దాన్ని చేస్తున్నంత దాకా కూడా మనకి మనసుకి ఆహ్లాదాన్ని కలిగిస్తుంది శ్రీమద్ భాగవతం. ఏ రకంగా ఏ
శ్లోకం మీరు పుస్తకంలోని ఏ శ్లోకమైనా ఎత్తుకోండి, అది ఏదో ఒక ఆనందాన్ని కలిగిస్తుంది. అది ఒక పులకింత కలిగిస్తుంది శరీరంలోని. సో ఇది శ్రీమద్ భాగవతం యొక్క ఆనందం. ఇది భగవంతుడి గురించి చర్చించుకునే దాంట్లో ఉండే ఆనందం. సో ఇక్కడ జరుగుతున్న డిస్కషన్ ఏంటి అని అంటే, ఇప్పుడు శౌనక ఋషిని అక్కడ శౌనక ఋషి అడుగుతున్నారు సూత గోస్వామిని, ఫస్ట్ మహాభారత రూపంలోని కర్తవ్యం గురించి అడిగారు, నెక్స్ట్ ఏం చేశారు స్వయంభూవమను అని. బట్ అట్ ది సేమ్ టైం భక్తులకి ఆహ్లాదం ఇచ్చేది ఏం చేశారు అన్న దాని గురించి తెలుసుకునే దానికంటే కూడా భగవంతుడి గురించి తెలుసుకునేది. ఇక్కడ విదురుల వారు మైత్రేయ వారిద్దరూ చర్చించుకునేది భగవంతుడి గురించి. కాబట్టి సూత గోస్వామికి తెలుసు ఏది వారు చెప్పాలి అనేది. కాబట్టి సరైన ప్రశ్న రావాలి. కాబట్టి శౌనకముని ఇప్పుడు అడుగుతున్నారన్నమాట, మైత్రేయముని మరియు విదురుల వారు ఏం చర్చించుకుంటున్నారు అనే దాని గురించి. దేర్ మస్ట్ హ్యావ్ బిన్ మెనీ నరేషన్స్ ఆఫ్ ది స్పాట్లెస్ పాస్ టైమ్స్ ఆఫ్ ది లార్డ్. సో ఇక్కడ పాయింట్కి వచ్చేసారు ఆయన, బీటింగ్ అరౌండ్ ది బుష్ లేదు. ఒకే ఒక్క శ్లోకంలోని జస్ట్ స్వయంభూవమను ఏం చేశారు, దాని తర్వాత శ్లోకాలన్నీ కూడా కేవలం భగవంతుడి గురించే చర్చిస్తున్నారు. ఎందుకు చర్చిస్తున్నారు? అక్కడ వచ్చిన వారందరూ కూడా ఇప్పుడు భాగవతం అనేది ఒకటి అర్థం చేసుకోవాల్సింది. భాగవతం శ్రోతలు ఎవరెవరు అంటే కేవలం పూర్తి భక్తులు మాత్రమే కాదు, మీలాంటి వాళ్ళు. కొంతమంది నాలాంటి వాళ్ళు కూడా ఉంటారు. భౌతికంగా వారికి ఆసక్తి ఉంటుంది, భౌతికమైన విషయవాంఛల పట్ల. కాబట్టి అందరూ ఇది కూడా మనసు కూడా సాటిస్ఫై అయ్యే రకమైన ప్రశ్నలు ఇక్కడ శౌనకముని అడుగుతున్నారు. సో భౌతికవాదులు, కామ్యకర్మలు చేసేవారు, కాకపోతే కొద్దిపాటు ఏదో భక్తి గురించి ఆసక్తి ఉండేవారు, అంటే దాన్నే మన లాంగ్వేజ్ లోని భక్తి లాంగ్వేజ్ లోని 9 స్టేజెస్ ఆఫ్ డివోషన్ సర్వీస్ ఉన్నది. ఫస్ట్ శ్రద్ధ, సాధు సంగ, భజన క్రియ, అనర్థ నివృత్తి. దాని తర్వాత నిష్ఠ, రుచి, ఆసక్తి, భావ, ప్రేమ. సో ఈ రకంగా ఎవరైతే శ్రద్ధ అనే స్టేజ్లో ఉంటారో నాలాగా, వారి కోసమని సరైన ప్రశ్న అడిగారు. ఇప్పుడు స్వయంభువమను ఏం చేస్తారు? కృష్ణ ప్రభుజీ మ్యూట్ లో ఉన్నారు ప్రభుజీ మీరు. హరే కృష్ణ. మాతాజీ ఫోన్ వచ్చిందేమో మాతాజీ ప్రభుజీ ఇక్కడ. స్క్రీన్ మీరు మూవ్ చేశారా మాతాజీ? హరే కృష్ణ. లేదు నేను మాతాజీ. ప్రభుజీ కాల్ వచ్చింది అనుకుంటా. హరే కృష్ణ. నేను మ్యూట్ లో వెళ్ళిపోయాను. ఎంతసేపటిగా మ్యూట్ లో ఉన్నాను? 2 minutes అయింది ప్రభుజీ. హరే కృష్ణ.
1 minute. Hare Krishna Mataji. హరే కృష్ణ Hare ప్రభు. Krishna. Hare Krishna. వినిపిస్తుంది ప్రభుజీ. కాల్ వచ్చి ఆగిపోయినట్టుంది మీది. Just 1 minute Mataji. విదురుల వారు మైత్రేయుల Okay. 1 minute. చెప్తారు, అక్కడి వరకు చెప్తారు. Yeah, Hare Krishna. ఇప్పుడు వినిపిస్తుందా Mataji వాయిస్? వినిపిస్తుంది ప్రభుజీ. ఓకే. సో విషయవాంఛల పట్ల కోరిక భౌతికవాదులకు ఉంటుంది. అండ్ అట్ ది సేమ్ టైం ఆధ్యాత్మికవాదులకు ఎవరైతే భక్తిలో ఉంటారో వారికి భగవంతుడి గురించి మాత్రమే చర్చించుకోవాలని ఉంటుంది. కాబట్టి 2 రకాల శ్రోతల్ని కూడా తృప్తిపరిచే రకంగా ఇక్కడ శౌనక ముని 2 రకాల ప్రశ్నలు అడుగుతున్నారు. మొదటిది, ఇక్కడ నెక్స్ట్ స్వయంభూ మనువు ఏం చేస్తారు, వారి కర్తవ్యం ఏంటి? అండ్ రెండోది, ఇక్కడ మైత్రేయముని మరియు విదురుల వారు ఎవరైతే కృష్ణుడి యొక్క భక్తులో అతను మరియు గురు శిష్య పరంపరలో వచ్చిన ఒక ప్రాపర్ ప్రామాణికమైన గురువు అయిన మైత్రేయుల వారు భగవంతుడి గురించి ఏం చర్చించుకున్నారు అనేది 2 రకాల Ganges is purified because it pours forth from the lotus feet of the Lord. Similarly, Bhagavad Gita is as good as the water of Ganges because it is spoken from the mouth of the Supreme Lord. So, Adi Shankaracharya varu tana Gita దీంట్లోని ఏమంటారు, గీతా మహాత్మ్యం దాంట్లోని చెప్పున్నారు. భగవద్గీత కించిదతీత గంగా జలమాకనిక పీత్వా సహృదపియేన మురారి సమార్చ సహృదపియేన మురారి సమార్చ క్రియతే తస్యయమేన చర్చా భజ గోవిందం భజ గోవిందం భజ గోవిందం భజ గోవిందం భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే. సో అబ్సల్యూట్ ప్లాట్ఫామ్ లోని భగవంతుడి చరణారవిందాల నుంచి వచ్చిన గంగా నదైనా లేక భగవంతుని వాక్యాలైనా 2 సమానమైనటివి. గంగా నది ఏ రకంగా అయితే మనిషిని పవిత్రీకరణ చేస్తుందో, శరీరం మనసుని వారి ఆత్మని అంతా శుద్ధి చేస్తుంది గంగా నది. అదే రకంగా భగవంతుని యొక్క వాక్యములు అదేంటి అని అంటే భగవద్గీత అనేది భగవంతుడు ఇచ్చిన సారాంశము, ఉపదేశము, జీవితం యొక్క సారాంశం మరియు ఉపదేశము. అదేంటంటే ప్రతి ఒక్క జీవునికి కూడా మంచి చేకూరుస్తుంది. కాబట్టి అబ్సల్యూట్ ప్లాట్ఫామ్ లో 2 ఒకటే. సో ఇట్ ఈస్ విత్ ఎనీ టాపిక్ ఆన్ ది పాస్టమ్స్ ఆఫ్ ది లార్డ్ ఆర్ ది క్యారెక్టరిస్టిక్స్ ఆఫ్ హిస్ ట్రాన్సెండెంటల్ యాక్టివిటీస్, ద లార్డ్ ఈజ్ అబ్సల్యూట్. సో భగవంతుని యొక్క దివ్యమైన గుణాల గురించి, భగవంతుని యొక్క జన్మ, అతని లీలలు, వాటన్నిటి గురించి, జన్మ కర్మచ మే దివ్యం ఏవం యో వ్యతి తత్వతః ఉక్త్వాదేహం పునర్జన్మ నైతిమాం ఏతి సోర్జున అన్నారు భగవంతుడు భగవద్గీత. భగవంతుని గురించి తెలుసుకునేది ఏదైనా సరే కూడా అద్భుతం. ఎందుకు అని అంటే భగవంతుడు గురించి చర్చించుకోవడం అనేదే ఆహ్లాదకరం. ది లార్డ్ ఈజ్ అబ్సల్యూట్ అండ్ దెర్ ఈస్ నో డిఫరెన్స్ బిట్వీన్ హిస్ వర్డ్స్, హిస్ ప్రిపరేషన్ ఆర్ హిస్ పాస్ట్ టైమ్స్. సో భగవంతునికి, భగవంతుని వాక్యాలకి మరియు గంగా నది నీళ్ళకి మధ్యన వ్యత్యాసం లేదు. అందుకోసం గంగా నది దగ్గరికి వెళ్ళినప్పుడు కూడా చాలా చాలా జాగ్రత్తగా వెళ్ళాలి. భగవంతుడి దగ్గరికి వెళ్తున్నాం మనం, అక్కడ చాలా జాగ్రత్తగా ఉండాలి. పిచ్చి వేషాలు అనేది వేయకూడదు అక్కడ. సో ది వాటర్ ఆఫ్ ది Ganges, ది narrations of his pastime and the words spoken by him
are all on the absolute platform, and thus taking shelter of any one of them is equally good. కాబట్టి ఏది మనం శరణాగతి తీసుకున్నా సరే కూడా అద్భుతమైనది అది. Srila Rupa Goswami has enunciated that anything in relationship with Krishna is on transcendental platform. If we can dovetail all our activities in relationship with Krishna, then we do not stand on the material platform, but always on the spiritual platform. సో ఇక్కడ రూప గోస్వామి చెప్తున్నారు, మీరు ఏది చేసినా సరే కూడా భగవంతుడికి సంబంధించి చేశారు అని అంటే మీరు అది భక్తి కిందకే వస్తుంది అని. ఫర్ ఎగ్జాంపుల్, ఇప్పుడు ఎవరైనా సరే కూడా, ఫర్ ఎగ్జాంపుల్ రామకృష్ణ ప్రభుజీ ఉన్నారు, ఆయన్ని మనం మెప్పించాలనుకున్నామని అంటే ఆయనకి ఏదైనా గిఫ్ట్స్ అలాంటివి ఇస్తే ఆయన ఆనందపడచ్చేమో. కానీ అదే ఆయన పేరు మీరు ఆయన ముందు చెప్పించారంటే, ఓ రామకృష్ణ ప్రభు మీరు చాలా గొప్పవారు, ఆ రకంగా మీరు చెప్పారంటే, అంటే నేను ఆయన ఎగ్జాంపుల్ జస్ట్ పేరు కోసం చెప్తున్నాను అంతే, ఆయన ఆ రకం అని కాదు. లేకపోతే నా పేరు మీరు, ఓ కమలేష్ ప్రభు మీరు సూపర్, మీరు ఎక్సలెంట్, మీరు భలే చెప్తారు అని అంటే నేను భౌతికవాదిని కాబట్టి కొద్దిగా ఆనందపడిపోవచ్చు. కానీ మీరు అదే నన్ను ఒకవేళ నెగిటివ్గా చెప్పారని అంటే ఎవరైనా, ఏం ప్రభు మీరేం చెప్తున్నారు, అసలు భాగవతంలో ఇచ్చింది ఏంటి, మీరు చెప్తున్నది ఏంటి, అసలు మీరు చెప్తున్న దానికి అక్కడ రాసిన దానికి సంబంధమే లేదు, మీరు మీ ఇష్టం వచ్చినట్టుగా చెప్పేస్తున్నారు, భాగవతం పుస్తకంలో లేనే లేదు, అసలు ఏం చెప్తున్నారు, అసలు మీరు మీకు చెప్పే అర్హత లేదు అసలు అని ఎవరైనా అన్నారంటే బాధ కోపం అన్నీ వచ్చేస్తుంది. ఎందుకు? ఎందుకంటే మెటీరియల్ ప్లాట్ఫామ్ లో ఉన్నవాడిని, అంత తిరివి లేదు. కానీ భగవంతుడి గురించి ఆ రకంగా కాదు. భగవంతుడి గురించి మీరు నామం, ఒకవేళ నా గురించి జస్ట్ మీరు సపరేట్ గా మీరు నా ముందు కాకుండా బయట వేరే ఎక్కడో మీరు మాట్లాడుకుంటున్నారు, కమలేష్ ప్రభు బాగానే చెప్పించారు పర్వాలేదు, ఉన్నది యాజ్ ఇట్ ఈస్ గా చెప్పారులే, ఆయన ఏమి మార్పులు చేర్పులు చేయలేదు అని అంటే అది నాకు తెలియదు. మీరు నా ముందు ఏం చెప్పారో అది మాత్రమే నాకు తెలుస్తుంది. కానీ భగవంతుడు అలా కాదు. భగవంతుడు నామం తీసుకున్నా, భగవంతుడి భక్తి చేసిన, నామ జపం చేసిన, సంకీర్తన యజ్ఞం చేసిన, లేకపోయినా భగవంతుడి శ్రీ విగ్రహానికి మీరు డైరెక్ట్ గా ఏదైనా అర్పించుకున్నా, చాలా మందికి ఇది అపోహ ఉన్నది, మందిరం లోపలికి వెళ్తేనే మనకి భగవంతుడు కనిపిస్తారని. ఎస్, మందిరం లోపలికి వెళ్తే మనకు ఆ తీవ్రత పెరుగుతుంది. కానీ నిజమైన భక్తి అనే స్టేజ్కి ఎవరైతే వస్తారో వారికి మందిరం లోపలే వారు భగవంతుని వెతుక్కోవాల్సిన అవసరం లేదు. శ్రీల రూప గోస్వామి, సనాతన గోస్వామి, అటువంటి షడ్ గోస్వామిలు వారు సెక్లూడెడ్ ప్లేస్ లోనే వారు జపం చేస్తూ ఆ జపంలోనే భగవంతుని వెతుక్కునేవారు. వారు ఒక్క క్షణం కూడా దాన్ని వృధా చేసే మనస్తత్వం కాదు వాళ్ళది. వారికి సమయాన్ని వృధా చేయడం వారికి అస్సలు నచ్చదు. వారు ప్రతి ఒక్క క్షణాన్ని కూడా వారు భగవంతుడి నామ జపంలోనే వారు సమయాన్ని వెచ్చిసించాలి అని అనుకునేవారు. ఆఖరికి ఒక వేశ్య ఎప్పుడైతే వచ్చిందో హరిదాస్ ఠాకూర్ ముందు, అతను ఆ అందమైన ఆ వేశ్యని చూడాలనే ఆసక్తి కూడా అతనికి కలగలేదు. నామ జపములోని ఉండే ఆ ఆహ్లాదాన్ని దేనితోని వారు కంపారిజన్ అనేది చేసుకోలేరు. అంత ఆహ్లాదం ఇచ్చేది జపం అతనికి. సంకీర్తన, భగవంతునికి సంబంధించింది ఏదైనా సరే కూడా వారికి సమ్మతమే, ఆమోదమే. భగవంతునికి సంబంధించింది కానేటిది ఎంత గొప్పదైనా సరే కూడా చాలు, అది తిరస్కరించే యోగ్యం అది. సో అది వారి భక్తి అన్నమాట. మూడవ స్కందం 20వ అధ్యాయం 6వ శ్లోకం. తాన కీర్తయ భద్రం ఏ కీర్తన్య యోధా కర్మణః రసజ్ఞః కోను తృప్తేహ హరిలీలామృత పిబన్. Translation: O Suta Goswami, all good fortune to you. Please narrate the activities of the Lord, which are all magnanimous and worth glorifying. What sort of devotee can be satiated by hearing the nectarian pastimes of the Lord? Translation: purport by Srila Prabhupada, Jai Srila Prabhupada. Okay, ఇది purport చదివేశారా మాతాజీ? లేదు ప్రభుజీ, శ్లోక ఒకటి కంప్లీట్ అయింది ప్రభుజీ, మీనింగ్స్ అవి ఏం చేయలేదు ప్రభుజీ.
ఓకే, మీనింగ్స్ ఎవరైనా హ్యాండ్స్ రేస్ చేయండి, చదివించండి మాతాజీ. హరే కృష్ణ. శాంతిసుధా మాతాజీ స్క్రీన్. హరే హరే కృష్ణ ప్రభుజీ. బుక్ లో ఉన్నది చదవమంటారా ప్రభుజీ? హరే కృష్ణ. యా ప్లీజ్ ప్లీజ్ మాతాజీ. హరే కృష్ణ. నమో భగవతే వాసుదేవాయ. తాహ ఆ సంభాషణలు, నహ మాకు, కీర్తయ వర్ణింపుడు, భద్రం తే మీకు శుభమగుగాక, కీర్తన్య కీర్తనీయమైనవి, ఉదార ఉదారమైనవి, కర్మణ కర్మలు, రసజ్ఞ రసభావము నెరిగిన భక్తుడు, కహ ఎవడు, ను నిజమును, తృప్త్యేత తనివి నొందగలడు, హరిలీలామృతం హరిలీలామృతము, పిబన్ పానమున. ట్రాన్స్లేషన్. ఓ సూత గోస్వామి, మీకు శుభమగుగాక. ఉదారములను కీర్తనీయములను అగు శ్రీహరి కర్మలను దయచేసి వర్ణింపుడు. హరి లీలామృత పానమునందు ఏ భక్తుడు తనివి నొందగలడు? అందరు చెప్పచ్చు. ఓ సూత గోస్వామి, ఓ సూత గోస్వామి, మీకు శుభమగుగాక. మీకు మీకు శుభమగుగాక. ఉదారములను ఉదారములను కీర్తనీయములను అగు కీర్తనీయములను అగు శ్రీహరి కర్మలను దయచేసి వర్ణింపుడు. శ్రీహరి కర్మలను దయచేసి వర్ణింపుడు. హరి లీలామృత పానమునందు హరి లీలామృత పానమునందు ఏ భక్తుడు తనివి నొందగలడు? ఏ భక్తుడు తనివి నొందగలడు? భాష్యం చదువుతారా మాతాజీ? హరే కృష్ణ. యశోదా మాతాజీ. యశోద మాతాజీ చదవండి మాతాజీ. ట్రాన్స్లేషన్ ఇది పర్పస్. హరే కృష్ణ ప్రభుజీ. భాష్యం బై శ్రీల ప్రభుపాద్కి జై. సదా ఆధ్యాత్మిక స్థాయిలోనే నిర్వహింపబడి భగవల్లీలల కథనమును భక్తులు పరమానందముతో గ్రహించవలను. నిజముగా ఆధ్యాత్మిక స్థితి యందు నిలిచి ఉన్నవారు అట్టి నిరంతర లీలా కథన శ్రవణము చేతను తనివి నొందబోరు. ఉదాహరణకు ఆత్మదర్శి అయిన మహాత్ముడు భగవద్గీత పఠనమునందు ఏనాడునూ తనివి నొందడు. భగవద్గీత శ్రీమద్ భాగవతమును వేలాది సార్లు పఠించినప్పటికీ భక్తుడు ఇంకనూ అనేకమగు క్రొత్త విషయములను తప్పక అనుభూతి మనర్చుకొనుచుండును. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. The narrations of the pastimes of the Lord, which are always enacted on the transcendental platform, should be received with all respect by devotees. Those who are actually on the transcendental platform are never satiated by hearing the continuous narrations of the pastimes of the Lord. For example, if any self-realized soul reads from reads from Bhagavad Gita, he will never feel satiated. The narrations of Bhagavad Gita and Srimad Bhagavatam may be read thousands and thousands of times, and still without fail new aspects of the subject matter will be released by the devotee. ఈ భగవద్గీత, శ్రీమద్ భాగవతం ఇవి ఒక ఎటువంటిదంటే ఒక వ్యాధి లాంటిది. భౌతిక వ్యాధి ఒకసారి అంటుకున్నది అని అంటే వారి శరీరం రోగగ్రస్తం అయిపోతుంది, వారికి ఇబ్బంది కలుగుతూ ఉంటుంది, వారికి మృత్యు సమీపిస్తున్నట్టుగా అనిపిస్తుంది. కానీ ఈ వ్యాధి ఏంటి అని అంటే ఇది ఆహ్లాదాన్ని ఇచ్చే వ్యాధి. ఇది అంటుకోకూడదు, ఇది ఒక అంటు వ్యాధి కూడా. ఇది యాక్చువల్గా వ్యాధి అనేది చాలా తప్పు మాట ఇది, ఎందుకంటే ఇది ఒక మంచి విషయం కోసం అనేసి అని వాడేదానికి ఏం పదం వాడతారో నాకు తెలియదు. కాబట్టి ఇదేంటి అని అంటే ఒకరి నుంచి ఇంకొకరికి వ్యాపించేది ఇది. కాకపోతే ఇది ఒక మంచి రోగం. ఇది ఎవరికైతే ఇది ఈ అలవాటు అంటుకుంటుందో, శ్రీమద్ భాగవతం మరియు భగవద్గీత నుంచి ఆహ్లాదం పొందే దీన్ని రోగం అంటారో ఏమంటారో తెలియదు. ఇది ఒకవేళ అంటుకున్నది అని అంటే ఇది ఏం చేస్తుంది అని అంటే మనిషిలో నుండే వ్యథని దూరం చేసేస్తుంది. ముందు మనకి నెక్టర్ ఆఫ్ డివోషన్ భక్తి రసామృత సింధులో చెప్తున్నారు. శుభద మరియు
మనకి 5 రకాల మనకి ఇది ఇస్తుంది అనమాట, ఇండికేషన్స్. అన్ని శుభప్రదం చేస్తుంది. క్లేశాగ్ని, అన్ని క్లేశాలన్నిటినీ నాశనం చేసేస్తుంది. మోక్షల వికృతి, మోక్షాన్ని కూడా చాలా చిన్న చేసి పడేస్తుంది. మనిషి యొక్క జీవితంలోని పరమ ఉద్దేశం ఏంటి అని అంటే మోక్షం. కానీ మోక్షం పొందాలి అని అంటే సాధారణ మానవుడికి మోక్షం అనేది అన్నిటికంటే ఉత్తమమైనది. ఆ మోక్షం పొందాలి అని అంటే వారికి కొన్ని మార్గాలు వారు అవలంబించాలి, అదర్వైజ్ వారు దారి తప్పే అవకాశం ఉన్నది. కాబట్టి వారికి ఏంటంటే ధర్మ, అర్థ, కామ, మోక్ష అని అన్నారు. అది సాధారణ మానవుడు. కానీ భక్తులకి మోక్షం అనేది అసలు అది వారి గమ్యస్థానం కానే కాదు. వారికి ఏంటంటే ప్యూర్ డివోషన్, భక్తి. అది కూడా ఎటువంటి భక్తి? సాధారణమైన భక్తి కాదు, అనన్యమైన భక్తి కావాలి అని కోరుకుంటారు ఒక భక్తుడు. అంటే శ్రీమతి రాధారాణి మరియు ఇతర గోపికలు, గోపబాలులు వారికి ఉన్న వంటి భక్తిని భక్తులు కోరుకుంటారు. ఆ భక్తి కోరుకునే మార్గంలోని వారికి ఏంటి అని అంటే కొన్నిసార్లు వారికి ఇబ్బందులు రావచ్చు, కష్టాలు రావచ్చు. కానీ వాటన్నిటినీ వారు నవ్వుతూ వారు దాన్ని నుంచి సాగుతారు, ముందుకు సాగుతారు. వారికి మోక్షం అనేది కూడా ఒక పెద్ద విషయం కాదు. మోక్ష లఘుకృతి, మోక్షాన్ని కూడా వారు తిరస్కరించేస్తారు. సో ఆ మోక్షం ఒకవేళ వచ్చేసింది అని అంటే ఎందుకు మోక్షాన్ని కూడా వారు తిరస్కరిస్తారంటే మోక్షం వచ్చేసింది అంటే భగవంతుడి దర్శనం అయిపోతుంది, ఫైనల్ గోల్ చేరిపోయినట్టుగా. ఇంకా దాని తర్వాత ఏం చేయాలి? ఇంకేమీ లేదు. జస్ట్ అక్కడ దాంట్లోనే ఉంటూ దాన్నే భగవంతునికి హరే కృష్ణ ప్రభుజీ, మ్యూట్ లో ఉన్నారు ప్రభుజీ. హరే కృష్ణ. మాతాజీ హరే కృష్ణ. క్లాస్ మాతాజీ.
కృష్ణుడు మా సమక్షంలోనే ఉండే కాలంలోని మేము కనులు ఎన్నోసార్లు మూసేవారం. సో అవంతా యాడ్ చేస్తే ఎన్నో క్షణాలు అవుతాయి, అది కొన్ని నిమిషాలు అవుతాయి, అలాంటి ఎన్నో నిమిషాలు కలిపితే కొన్ని గంటలు అవుతాయి. అలా కొన్ని గంటల పాటు మేము మా కృష్ణుడు మా సమక్షంలో ఉన్నా సరే కూడా మేము కళ్ళు మూసుకొనే ఉన్నాం. కృష్ణుడి చూడాలనే ఒక ఆసక్తి లేకుండా ఉన్నింది. ఇప్పుడు కృష్ణుడు ఎప్పుడైతే మా సమక్షంలో లేరో కళ్ళు కాయలు కాసేలాగా మేము తెరుచుకొనే ఉంచాం, కానీ కృష్ణుడు ఎక్కడా కనిపించట్లేదు. ఇదా మీ సృష్టి? అసలు కన్నులు ఆర్పాలి అనే ఆ ఐడియా ఎవరికి వచ్చింది? ఎందుకు కలిగించారు? అది కలిగించినా సరే కూడా మాకెందుకు పెట్టారు? అది మా సమక్షంలో కృష్ణుడు ఉండేటప్పుడు మేము కనులారా మేము అతన్ని చూసుకోవాలి ఉండాల్సింది. ఆయన ఛవిని మేము మా మనసులోనే అలాగే పెట్టుకొని ఉందాం అనుకున్నాం. ఇప్పుడు కృష్ణుడు మాకు ఎక్కడా కనిపించట్లేదు, మా మనసులో మాత్రమే కనిపిస్తున్నారు. ఒక్క క్షణం కోసం జస్ట్ చూడాలనిపిస్తోంది, కానీ చూడలేకపోతున్నాం, కనిపించట్లేదు. ఏదో ఒకటి చేసి మాకు కనిపించచ్చు కదా కృష్ణుడు అని ఆ విరహ వేదనలోని వారు ప్రతి నిత్యము వారు మండిపోయేవారు, బాధలో ఉండేవారు, క్లేశంలో ఉండేవారు. కానీ ఆ క్లేశంలోని కృష్ణుడు మనసులో ఉండేవారు. యాక్చువల్గా భగవంతుడిని కళ్ళ ముందు చూసుకోవడం అనేది గొప్ప విషయం కాదు. నిరంతరంగా భగవంతుణ్ణి మనసులోని చూసుకోవడం అనేది అది గొప్ప భక్తి. అందుకోసమే మందిరానికి వెళ్ళినప్పుడు మీరు అబ్జర్వ్ చేస్తుంటారు, చాలా మంది కళ్ళు నమస్కరించుకొని దండం పెట్టుకుంటారు. ఎందుకు కళ్ళు వారు మూసుకొని నమస్కరిస్తారు అని అంటే, భగవంతుని రూపాన్ని యాక్చువల్గా కళ్ళు ముయ్యకూడదు. ఇప్పుడు భగవంతుడి ముందు కళ్ళు తెరుచుకొని భగవంతుడిని చూడాలి. ఆ భగవంతుని రూపము చూసిన తర్వాత ఎప్పుడైతే బయటకి వెళ్తామో భగవంతుణ్ణి తీక్షణంగా చూడాలి. ఏ రంగు ఆభరణాలు వేసుకున్నారని ఆ రకంగా చూసుకున్నారంటే మాత్రం భగవంతుడిని మీరు చూడలేదని. భగవంతుడి శ్రీచరణాల్ని, భగవంతుణ్ణి చూసుకోవాలి. ఏ రకమైన దుస్తులు వేసుకొని ఉన్నారు, ఏమేం వేసుకొని ఉన్నారు, అదంతా చూస్తూ ఉన్నారు అని అంటే భగవంతుడిని చూడలేదని. భగవంతుడిని చూసేటప్పుడు ఇంకేదీ కనిపించకూడదు, కేవలం భగవంతుడే కనిపించాలి. భగవంతుడి నుంచి బయటకు వచ్చేసినాక అప్పుడు కళ్ళు మూసుకోవాలి. ఎందుకనంటే భగవంతుని యొక్క ఆ దివ్యమైన రూపమే మన కళ్ళల్లోని నిలిచి ఉండాలి. కొద్ది క్షణాల పాటు ఎక్స్ట్రాగా మనం చూసుకునే అవకాశం మనకి లేదు. కాబట్టి ఇప్పుడు తిరుమలకి వెళ్ళారు వారికి తెలుస్తుంది, జరగండి జరగండి అని చెప్పి వాళ్ళని బయటకు తోసేస్తారు. వారికి దర్శనం చేసుకోవాలనే కోరిక ఇంకా ఉంటుంది, కానీ వెనకాతల చాలా మంది భక్తులు ఉన్నారు, వారికి అవకాశం ఇవ్వాలి కాబట్టి మనం బయటకు తోస్తారు. ఆ కొద్దిపాటి సేపు మనం దర్శనం చేసుకుంటాము. ఆ కొద్దిపాటి సేపులో కూడా వాళ్ళు భక్తులు కళ్ళు మూసుకుంటారు, గోవింద గోవింద అంటారు, కళ్ళు మూసుకుంటారు. వాళ్ళని తోసేగానే బయటకు వచ్చేస్తారు, అయ్యో భగవంతుడు నేను చూడనే లేదంటారు. భగవంతుడి ముందు ఎప్పుడు కళ్ళు మూసుకోకూడదు, భగవంతుడిని కళ్ళారా చూడాలి. మనం చూసిన తర్వాత ఆ దివ్యమైన రూపాన్ని ఎప్పుడైతే బయటికి తోసేస్తారో అప్పుడు కళ్ళు మూసుకొని భగవంతుని యొక్క ఆ దివ్యమైన రూపాన్ని తలుచుకోవాలి. సో ఆ దివ్యమైన రూపాన్ని తలుచుకున్నాము అని అంటే అది భగవంతుడు. ఆ భగవంతుడు ఎవరినైతే ఇప్పుడు మీరు కళ్ళు మూసుకొని తలుచుకుంటున్నారో ఆ వెంకటేశ్వర స్వామి రూపాన్ని, అతని ఆ శ్రీ చరణాలని, అతని యొక్క ఆ దివ్యమైన అభయ హస్తము, ఒక చేత్తోని అభయ హస్తం చూపిస్తూ ఇంకో చేత్తోని వారు తన పాదాలను చూపిస్తూ నా పాదాలను నమ్ముకో అని కిందన పక్కన చూపిస్తూ అతని కటి భాగము మరియు అతని వక్షస్థలము ఎక్కడైతే శ్రీదేవి భూదేవిని చందనంతోని లేఖ్యంతోని కప్పిపుచ్చారో, మరియు అతని గడ్డం భాగము ఎక్కడైతే అతనికి చందనం రాశారో, మరియు అతని దివ్యమైన తిలకము, ఆ 3 నామాలు, అతని ఆ చిరుమందహాసంతో ఉన్న ఆ ముఖార విందము, ఆ నల్లని ఆ రూపము, దివ్యమైన కృష్ణుడి యొక్క శ్యామసుందర వర్ణము, అతని నెత్తి మీద ఉన్న ఆ వజ్ర కిరీటం, ఎందుకంటే ఈరోజు శనివారం కదా, సో వజ్ర కిరీటం పెట్టుంటారు. అండ్ అన్నిటికంటే దివ్యమైనది అతని యొక్క పాదాలు. ఆ పాదాల కింద నుంచి విరజా నది ప్రవహిస్తూ ఉంటుంది.
సో ఆ దివ్యమైన రూపము, ఆ పక్కనే ఆ పాదాల పక్కన 2 పెద్ద పెద్ద లైట్స్. సో ఆ దివ్యమైన రూపము అది యాక్చువల్ గా భగవంతుణ్ణి ఆ రకంగా కళ్ళు మూసుకొని భగవంతుణ్ణి బయటకు వచ్చిన తర్వాత మనం తలుచుకోవాలి. భగవంతుడి సమక్షంలో ఉండేటప్పుడు కళ్ళు మూసుకోవడం అనేది కరెక్ట్ పని కాదు. సో ఈ రకంగా భక్తులకి ఆహ్లాదాన్ని ఇచ్చేది భగవంతుని గురించి ప్రతి నిత్యము చర్చ చేసుకోవడం. సో ఈ రకంగా శ్రీమతి రాధారాణి మరియు ఇతర గోపికలు మనం ఏదైతే ఈ 2 క్షణాల కోసం ఏదైతే చేసామో, చర్చించుకున్నామో, ప్రతి నిత్యము 100 ఏళ్ల కోసం వాళ్ళు చర్చించుకుంటూ ఉన్నది. భగవంతుని యొక్క ఆ కృష్ణుడి యొక్క దివ్యమైన పాదాలు, ఆ పాదాల కింద ఎప్పుడైతే కృష్ణుడు అక్కడ కూర్చొని వేణువాదన చేస్తూ ఉంటారో, కొంతమంది సఖీలు ఆ వేణువాదనలోని వారు నిమగ్నం అయిపోయి ఉంటారు. కొంతమంది ఏంటి అని అంటే కృష్ణుడి యొక్క పాదాలు అలిసిపోయి ఉంటారు అనేసని కృష్ణుడి యొక్క పాదాలు ఒత్తుతూ ఉంటారు. కొంతమంది ఏంటి అని అంటే కృష్ణుడికి చామరం వీస్తూ ఉంటారు. అయ్యో వేణువాదన చేసి చేసి అలిసిపోయి ఉంటారు అని చెప్పని. వారు ఉన్నది అడవిలోని, వారికి అక్కడ చామరం ఎక్కడ దొరుకుతుంది? కాబట్టి వారి కొంగుతోనే, ఆ చీర కొంగు లేకపోయింది ఆ పైట కొంగుతోనే వారు భగవంతుడికి చామరాన్ని వీచేవారు. కొంతమంది భగవంతుడి కోసమని నీళ్లు తీసుకొని వచ్చేవారు. కొంతమంది వాళ్ళేదో తినేదాని కోసం తెచ్చుకున్న దాన్ని భగవంతుడికి అర్పించేవారు. సో ఈ రకంగా భగవంతుడికి సేవ చేసుకుంటూ ఉండేవారు. ఏదో ఒక రకంగా ఈయనకేన ప్రకారేణ వారు ఏ రకంగా వీలైతే ఆ రకంగా భగవంతుడికి సేవ చేసుకునే ప్రక్రియలో ఉండేవారు. కాకపోతే వారికి ఇవన్నిటి నుంచి వారికి దూరం చేసేశారు. ఇప్పుడు వారికి ఆ సౌభాగ్యం లేదు. భగవంతునికి సేవ చేసుకునే సౌభాగ్యం లేదు. ఇప్పుడు భగవంతుని పక్కన ఉండే సౌభాగ్యం లేదు. భగవంతుని యొక్క వేణువాదన వినే సౌభాగ్యం లేదు. భగవంతుని యొక్క దివ్యమైన మాటలు వినే సౌభాగ్యం లేదు. అసలు భగవంతుడి గురించి కనీసం చర్చించుకోవడం అనే ఒక్క సౌభాగ్యం మాత్రం మిగిలింది. కాబట్టి గుర్తుందా లలితా సఖి, మనం అప్పుడు చామరంతో వీచేవారం కదా అంటే, నువ్వు మాత్రం ఏం తక్కువ విశాఖాదేవి, మీరు కూడా పాదాలు ఒత్తేవారు కదా కృష్ణుడికి. ఆ రత్నాల సింహాసనం మీద రాధాకృష్ణుల్ని కూర్చోబెట్టేవారు కదా, వారికి మీరు తినేదాని కోసమని ఒక తమలపాకుని దాంట్లోని ఒక్కవంతా వేసి మీరు ఇచ్చేవారు కదా. సో ఇదంతా కూడా మనకి రాత్రి పడుకోబెట్టేటప్పుడు భగవంతుణ్ణి శయనారతిలోని ఇదే పాడతారనమాట. రాధాకృష్ణ जुगल किशोर जीवन माराने गति आर नाही मोहा राधा कृष्ण प्राणम जुगल किशोर. సో ఈ రకంగా భగవంతుడి గురించి ప్రతి ఒక్క విషయాన్ని చర్చించుకుంటూ, అప్పుడు గుర్తుందా ఒకసారి కృష్ణుడు ఆ కాళీయ నాగు మీద ఎగిరి దూకారు ఒకసారి. ఆ కాళీయ నాగు తోక పట్టుకొని అప్పుడు తన పడగ మీద నృత్యం ఆడుతూ ఉన్నాం. కానీ మనమే మూర్ఖులం, మనకేం తెలుసు ఆయన దేవాది దేవుడని. మనం ఎక్కడ జారిపోతున్నాడేమో. ఆయన నాగుపాము అంటే నదిలో ఉంటుంది, ఎప్పుడూ కూడా జారుతూ ఉంటుంది. ఆయన ఎక్కడ పాము ఆయన మింగేస్తుందో లేక కాటేస్తుందో అనే భయంతోని ఆయన కాలు జారిపోతున్నాడు ఆయనకి. మనం మూర్ఖులం, ఆయన నృత్యం చేస్తున్నాడు అని అనుకున్నాం. ఆయన పాపం ఇది ఏది దొరకలేదు ఆయనకి. నది మధ్యలో ఏం దొరుకుతుంది పట్టుకునేదానికి? ఆయన జారిపోతున్నాడు, జారేదాని నుంచి కాపాడుకునే దానికోసం ఆయన ఏదో పట్టుకున్నారు. అది పట్టుకున్నదే ఆయన దేన్ని పట్టుకున్నారంటే ఆ కాళీయ నాగు యొక్క తోకను పట్టుకున్నారు. ఆ విషయం తెలియకుండా మనమేమనుకున్నాము, కాళీయ నాగుకి ఆయన ఒక గుణపాఠం నేర్పిస్తున్నాడు, అందుకోసం తోక పట్టుకొని నృత్యం ఆడుతున్నారు అని అనుకున్నాం మనం. మనకేం తెలుస్తుంది అసలు, మూర్ఖులం మనం అన్నట్టుగా ఈ రకంగా వారు కాళీయ నాగు గురించి అక్కడ చెప్పుకుంటూ వచ్చారు.
ఆ కాలింది చెట్టు మీద భగవంతుడు ఎప్పుడు అక్కడే ఉండేవారు. సో ఆ చెట్టు మీద నుంచి కిందకి దూకేవారు, కొన్నిసార్లు చెట్టు ఎక్కేవారు. సో ఇది భగవంతుని గురించి ఈ రకంగా చర్చించుకుంటూ దాంట్లోనే ఆహ్లాదాన్ని వారు వెతుక్కునేవారు. 1 రోజు కాదు, 2 రోజులు కాదు, 100 ఏళ్ల పాటు. ఇది భక్తి కాకపోతే ఇంకేంటి? నాకు దాంట్లో నుంచి వారు నిరంతరంగా వారికి కళ్ళల్లో నుంచి నీళ్లు ఎండిపోయేది. కళ్ళల్లో ఇంకెంత అశ్రుధారాలు వారు కార్చుకోగలరు? దాహం వెయ్యాలి కదా వారికి తాగాలంటే. దాహం వేసినా సరే కూడా అది శరీరానికి దాహం, మనసు ఒప్పుకోవటం లేదు. భగవంతుడు లేనిది, కృష్ణుడు లేనిది నేను ఆహారం తినేదానికి నాకు మనసు రావటం లేదు. కనీసం పచ్చి గంగ కూడా ముట్టుకునేదానికి మనసు రావటం లేదు. భగవంతుడు ఉండేటప్పుడు భగవంతుడిని చూస్తూ చూస్తూ ఆకలి వేసేది కాదు, దాహం వేసేది కాదు. ఇప్పుడు భగవంతుడు పక్కన లేనప్పుడు ఆయన విరహంలో నాకు ఆకలి వేయటం లేదు, దాహం వేయటం లేదు. ఇవాళ కాలంలోని ప్రతి ఒక్కరిని చూడండి, మనమంతా కూడా, ఎస్పెషల్లీ నా గురించి చెప్తున్నాను, అత్యాహార ఏదేదైతే ఉండకూడదు అని చెప్పని అన్నారో అవే అలవాట్లు ఉన్నాయి. అత్యాహార, ఎక్కువగా తినేది, బరువు పెరిగిపోయేది. ఈ రకంగా ఎందుకు అత్యాహార ఎందుకు అని అంటే జీవిత ధ్యేయంగా అదే పెట్టుకున్నాను నేను. భగవంతుడు భక్తి అలాంటివి వస్తూ ఉంటాయి, పోతూ ఉంటాయి. ఆహారం ముందు తినాలి అన్నట్టుగా, మంచి రుచికరమైనవి తినాలి అన్నట్టుగా ఆ రకంగా పెట్టుకొని భగవంతుని పేరు పెట్టుకొని భగవంతుడికి నైవేద్యం పెట్టి ఆఖరికి భుజించేది నేనే కాబట్టి ఈ రకంగా. కానీ వారు అలా కాదు, వారికి కేవలం భగవంతుడే కావాలి. భగవంతుడు ఒకవేళ వారి ముందు వచ్చి తిన్నారు అని అంటే వారు ఎంతైనా భగవంతుడికి అర్పించేదానికి తయారుగా ఉన్నారు. భగవంతుడు చెప్పారు కేవలం అనేసని గోవర్ధనగిరికి వారు తినుబండారాలని పట్టుకెళ్లారు. ఎప్పుడైతే గోవర్ధనగిరి పెట్టినదన్నీ కూడా స్వీకరించేసి ఇంకా అనియోర్ అనియోర్ అనేసరికి ఇంట్లో ఉండే బియ్యము, పప్పులు, బెల్లము అన్నీ తెచ్చిపెట్టేశారు. సో కృష్ణుడు కోసం అని, సో కృష్ణుడు సంతృప్తి పడతారని. వారికి భగవంతుడు అనే కాన్సెప్ట్ తో వారికి సంబంధం లేదు. వారికి కావాల్సింది కృష్ణుడు. కృష్ణుడు వారి పక్కన ఉండాలి, కృష్ణుడు ఆహ్లాదపడాలి, చాలు. కృష్ణుడి సంతోషం కోసం వారు ఏదైనా చేయగలరు. ఇది కాదా నిజమైన భక్తి అంటే? ఈ భక్తి రావాలి అని అంటే ఎన్ని జన్మలు ఎదురు చూస్తే వస్తుంది అని అంటే అన్ని జన్మలు ఎదురు చూసేది సమ్మతమే. భక్తులకి దీనికంటే మించి ఇంకేమీ వద్దు. సో ఇక్కడతో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధు